ކުއްޖެއް ގޮވައިގެން ވޭނެ. ހޮސްޕިޓަލަށް ގެންގޮސްދޭންވީނު. ޕްލީޒް. ހުޅުމާލެ ހޮސްޕިޓަލަށް ގެންގޮސްދީބަ. އަބަދު ކާރުގަ ދަތުރުކުރާ މުއްސަނދިންނަކަށް ނޭނގޭނެ އަހަރުންގެ ހާލަތެއް. ހާދަ އުނދަގުލުންނޭ ކާރެއް މި ލިބުނީ. އަލިބެ، މި މީހުން މިތަނަށް ބާލާ. މިހާރު ބޮލުގަވެސް ނުރިއްސައޭ. މިހާރު އޯކޭ. ފޭސް 2އަށް ގެންގޮސްދީ. އަލިބެ، ކާރު ހުއްޓާ. ފައިބާ. އެއީ ކީއްވެ؟ ފޭސް 2އަށޭ ގެންގޮސްދޭންވީ. ފައިބާ. މީ ޓެކްސީއެއް ނޫނޭ. ތި މަކަރު ހަދާ އޮޅުވާލާ ބައެއް. ތި ހުނަރު ދައްކާ ގޮސް ކޮންމެސް އެހެން ބަޔަކަށް. މަރިއްތާ، އަލިބެ ގުޅާލާ ބުނައްޗޭ، ކާރުގަ އޮންނާނެ ގްރެޖުއޭޝަން ސެޓްފިކެޓް، އެ ނަގާ މަރިއްތާ ހަވާލުކޮށްލާށޭ. ކާން ހަދަންތަ؟ ވާވަރަށް ދޯކާ ކައިގެން މިއައީ. ދޯކާއެއް؟ އެޔޯ؟ މަރިއްތަ ދޭންކަމާ ނުވިސްނަ. ކޮބާ ބައްޕަ؟ ބައްޕަ ގުޅި، ލަންކާގަ ހުރީ. އަބަދު ލަންކާ، މެލޭޝިޔާ، ޑުބާއި. އެމީހުން ކޮންއިރުތަ އަހަންނަށް ވަގުތެއް ދެވޭނީ؟ ގްރެޖުއޭޝަން ވެސް އައީކީ ނޫން. އޭނަ ނޭނގެ އަދި ފުރޭނެ ދުވަހެއް. ބައްޕަ އެބަ ކިޔާ މިކޮޅުން މާސްޓާސް ހަދާށޭ ވެސް. އާ، އޯކޭ، ދެން ތިކޮޅަށް ގޮސް މި ވާހަކަ ދައްކާނީ. އަރާ ބީޗުގެ އިންތަނަށް. ރާކިން، މިހާ ލަސްވީމަ ކޮންތާކަށް ތި ދަނީ؟ މި އަންނަނީ ބޭރަށް ގޮސްލާ. ނުވާނެ ލަހެއް. ދެން ބައްޕަ ކައިރި ބުނާނީއެއްނު. އަޅެ މި ފައިވާނަށް އަރައިގެން މިތާގަ ހިނގަން ހާދަ އުނދަގުލޭ. ފަޔަކަށް ނޭނގުން ދޯ މިނޫން ތާކަށް އަންނާކަށް. ހިނގާ އެއްކޮޅަށް. އޭ، ތިއެއް ނޫނޭ. ރާކިން ކާރުގަ ވަރަށް ފުއްޕި ދޯ. އެކަމު ކްލާހުގަ އިންނައިރު ހީވަނީ މަޑު ފުއްކޮޅެއް ހެން. ދޮގަސް މީހަކާ ވާހަކަ ދައްކާ ތަނެއް ނުފެނޭ. މަ ނަމަ ވެސް ވާނީ އެހެން. ރުޅި އާދެވޭނެ ހަމަ. އަހަރެމެންނަށް ވެސް މީހަކު ފޭކު ޖައްސާފަ އެކަން ފަޅާ އެރީމަ ނައްޓާނެ ދޯ. އެ ޗީޑި. ކަލޭތަ؟ ގޮތެއް ފޮތެއް ބަލާނުލާ މަޑުން މީހަކު ޖެހިގަނެސް ނުފެނުނީތަ؟ އަޅެ ގަސްތުގައެއް ނޫނޭ، ވަރަށް ބޮޑަށް ސޮރީ. އާ، ދެން ކިޔާ ތިހިން. ކޮންމެ ކަމެއް ކޮށްފަ ސޮރީ ބުނީމަ ނިމުނީ. ދުރަށްދޭ. ޑްރާމާ ކުއީން. ފޮނި މީހެކޭ ދޯ. ހުރެބަލަ ކުޅި ދައްކާލާނަން އަދި. އާދެ ދާން. އަޅުގަނޑަށް ކިޔަނީ އަބޫބަކުރު. ރާމިޒާ ބައްދަލުކޮށްނުލާ ހަމަ ނުހުރެވިގެން މިއައީ. އަޅުގަނޑަކަށް ނޭނގުނު ތީ ކޮން ބޭފުޅެއްކަން. ރާކިން؟ ކޯންޗެއްތި؟ ގަމީހަށް ކިހިނެއް ހަދާފަ ތިހިރީ؟ މީ އެއްޗެއް ކާލަންވެގެން ނުކުތީ. ލަނޑެއް ލިބިގެން މިއައީ. ކޯޗެއް ކާން ހުރީ؟ ހުންނާނެ ސްޕެގެޓީ ކޮޅެއް ހަދާފަ. ރިހަ އެބަހުރި؟ އާ، ރިހަ ވެސް ހުންނާނެ. އެކަމް ރޮއްޓެއްނެއް. މަރިތަ އަތުގަ އިނދޭނު ރޮށި ޑެލިވަރީ ކުރާ ކުއްޖާ ނަންބަރު. ގުޅާ ރޮށިކޮޅެއް ގެންނަން ބުނަންވީނު. މިހާ ދަންވީމަ އެމީހުންނަށް ވެސް އުނދަގޫވާނެ ދޯ ޑެލިވަރީ ކުރަން. ދެން މަރިއްތަ އެނގޭ ދޯ މަށަށް ވަރަށް މި ރޮއްޓެއްކަން އެއީ. މަދުނުވާވަރަށް ގެނެސްގެން ބަހައްޓަން ވާނެ. ދެން އޯކޭ ވާނެ. މިރޭ ނުކާން. ކޮފީއެއް ބޯލާ. ހަލޯ. ހަލޯ. އާ، މަށަށްވެސް ފެނިއްޖެ ރާކިންގެ ފޮޓޯތައް. މަވެސް ގުޅަން އުޅެނިކޮށް ތި ގުޅީ. ކާކު ކުރި ކަމެއްބާ އަޅެ؟ ކޮންމެ މީހަކު ކުރި ކަމެއް ވިޔަސް ވަރަށް ކަޑަ ކަމެއް ދޯ؟ ރާކިން ވަރަށް ރުޅިއަންނާނެ ދޯ އަހަރެމެން ދެކެ ވެސް. އައިރާ ކީއްވެ އޭނަ ރުޅިއައިސްދާނެތީ ހާސްވާންވީ؟ އޭނައަކީ އެއްވެސް ކަމަކާ ހާސްވާ މީހެއް ނޫނެއްނު. އިންސާނާ ސިފައިން ހުރި ބުދެއް ނު އެއީ. އޭނަ ހީނުވާނެ ކެހަރު ވަކެކޭ ވެސް. އެކަމަކު، ކީއްވެބާ އޭނަ އެއްވެސް ކަމަކަށް އަޅާނުލަނީ؟ އެއްވެސް މީހަކާ ވާހަކަ ނުދައްކަނީ؟ އެހާ ރުޅިވެސް ގަދަ. އަޅާ ނުލާބަލަ. އަހަރުންނާ ބެހޭ ކަމެއް ނޫނެއްނު. އެކަމަކު އެ ޕޯސްޓު ކަޑަ ދޯ؟ ކޮންމެ މީހަކު ކުރިޔަސް އެކަހަލަ ކަމެއް ކޮށްގެން ނުވާންނު. އާ، ބާއްވަނީ. އޭ، ތިކުދިން ގަޑި ނުވަނީވެސް ކީއްވެ ގެޔަށް ނުގޮސް ތި ތިބެނީ؟ އަޅެ، އިރުކޮޅަކުން މި ދަނީ ސަރ. ޓައިމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ އެއްވެސް ގޮތަކަށް ވޭސްޓް ކޮށްގެން ނުވާނެ. ހުރިހާ ކުދިން އަވަހަށް ގެޔަށް ދޭ، ގޮސް އެސައިންމަންޓްތައް މާދަމާ ނިންމަން ވާނެ. އިނގޭ؟ އޯކޭ. ވީކެންޑް އަންނާތީވެ ވަރަށް ވައި ދޯ؟ ވައިވާނީ ކަމެއް ނުކުރާ މީހުންނަކަށްނު. އަހަރެމެން ކަހަލަ މީހުން ޖެހޭނީ ބުރަކޮށް މަސައްކަތްކޮށްގެން އުޅެން ވިއްޔަ. ތިއެއް ނޫނޭ. އެއްކަލަ ރާކިން މިއަދު ކްލާހަކަށް ވެސް ނާދެ ދޯ؟ މީ އައިރާ ކަންތަކޭ. އަދިވެސް ވާނެ އަހަރެން ލައްވާ އެކްޓް ކުރުވަން. ކާރުގެ ލާރިކޮޅު ސަލާމަތްވިއެއްނު. އެކަމު އިންސްޓަގްރާމް އެ ޕޯސްޓް ދެން މަ މިހުންނަނީ ވަރަށް ކަޑަވެފަ. މީހުން އެބަހުއްޓޭ މަށާ ދިމާލަށް ވެސް ބަވާފަ. އަނެއް މީހުން އެއްޗިއްސަށް ކޮމެންޓް ކުރާއިރު ނޯވޭތަ ދެކޮޅު ބަލާލަން ވެސް. ހާދަ މީހުންނަކަށް އަސަރު ކުރާނެ އެކަހަލަ ކަންކަމުން. ދެން އަޅާ ނުލާބަލަ. އެއީ މިހާރު މީހުންނަށް އާދަވެފަ ހުންނަ ކަންކަމެއްނު. ހަލޯ. އޭ، މިރޭ ހުޅުމާލޭގަ ބާބަކިއު ހަދަން ދާން ކަމަށް މިއުޅެނީ. އައިރާ ނުދާނަންތަ؟ ވަރަށް ހޭންޑްސަމް ބޯއީސް އަންނާނެ އިނގޭ. ޓެސްޓް ވަރަށް ކައިރިވެއްޖެ ނޫންތަ؟ އެހެން ނޫނަސް މާސްޓަރސްގެ ފުރަތަމަ ސެމިސްޓަރ ވީމަ އަހަރެން ވަރަށް ކަންބޮޑުވޭ. ތީ ބޯއީސްގެ އަވާގަ ޖެހޭކަށް މަށެއް ބޭނުމެއް ނޫން. ފައިހާ ދޭ. އައިރާ ހީކުރާ ކަހަލަ ނުބައި ބައެއް ނޫނޭ ފިރަންއަކީ. އަޅެ ކޮންމެ ކަހަލަ ބަޔަކަސް ހެވޭ މަށަށް. މަށަކަށް ނުދެވޭނެ. އަސްލު ވަގުތުވެސް ނެތީ ހަމަ. އައިރާއަށް އަދި އެމީހުންގެ މަޖާކަން ނޭނގެނީ. އަހަރެން ގުޅާނަން މިރޭ ގުރޫޕް ސްޓަޑީސް ހަދަންޏާ. އެ ބާއްވަނީ. އާ، އޯކޭ. ހަލޯ. މަންމާ. ދަންވަރުގެ މުޅި ސޯޝަލް މީޑިއާގައި އޮތީ ރާކިންގެ ވާހަކަ ވައިރަލް ވެފަ. ދަރިފުޅުގެ ކާފަވެސް ވަރަށް ރުޅިއައިސްގެން މަންމިއަށް ގުޅައިފި. ބައްޕަ ގޮތަށް ރާކިން ވެސް ތިވީ އަންހެނުންނަށް އިޙްތިރާމް ނުކުރާ މީހަކަށް ދޯ؟ ލަދުން ބޯހަލާކުވެއްޖެ. މަންމަ ނުޖެހޭނެ ލަދު ގަންނާކަށް. މީހުނަކަށް ނޭނގޭނެ ރާކިންއަކީ މަޝްހޫރު ވިޔަފާރިވެރިޔާ ހިޔާ މުހައްމަދުގެ ދަރި އައިޝަތު ޝަޒުމާ މުހައްމަދުގެ ދަރިއެއްކަމެއް. ރާކިން މިހާރު ބައްޕަ ގޮތަށް އަނގަވެސް ތެޅީތަ؟ ޒުވާބުނުކޮށް ހަމަ އެންމެ އެއްޗެއް ވެސް ނުބުނެވޭތަ؟ އެކޮއެ، ތިހާ ރުޅިގަދަވާކަށް ނުވާނެ. އެއީ ރާކިންގެ މަންމައެއް ނޫންތަ؟ މަންމައެއް؟ ނުދެނަހުރިން އެ މަންމައެއްކަމެއް. މިއޮއް ހުރިހާ ދުވަހު ކޮބާ އެ މަންމަ؟ މިއަދު މަގޭ ވީޑިއޯއެއް ސޯޝަލް މީޑިއާގަ ލީކުވީމަ ގުޅަން ވެސް އެ އެނގުނީ. އެވެސް އޭނަ ލަދުންނޯ. މިއޮއް ހުރިހާ ދުވަސް ވީއިރުވެސް އެންމެ ފަހަރަކުވެސް އޭނަ ގުޅާލަން އެނގުނުތަ؟ ރިތިއަށް އިހްސާސް ކުރެވެޔޭ. އެހާ ރުޅިގަދަ ނުވެބަލަ. މަރިއްތާ! މަރިއްތާ! ހުކުރު ދުވަހެއް ދޯ މި. މަރިއްތާ، ރޮށި ޑެލިވަރީ ކުރާ ކުއްޖާ ގުޅާ ބުނެބަ ރޮށިކޮޅެއް ފޮނުވާލަދޭން. ދެން އެ މިގަޑީގަ ނުކާން ވެގެންނޭ. އާ، އޯކޭ. އައިރާ؟ 50 ރުފިޔާ. މީހުންގެ ދިރިއުޅުމާ ބެހޭގޮތުން އެންމެ އެއްޗެހި ކިޔާ މީހާގެ ހާލަތު ތިހިރީ. އެންމެ 50 ރުފިޔާ ހޯދަން ތިޔައީ. އެވެސް މިގަޑީގަ. އެންމެންނަށް އެއްގޮތެއް ނުވާނެ. މި ބަލާބަލަ، އެއްވަރުތަ؟ ނޫނެއްނު. މީނަ ފޯނު ހިފޭ، ޓްރާންސްފާ ކޮށްލަ. އޭ، މަޑުކޮށްބަ. ކިޔާބަ އެކައުންޓް ނަމްބަރ. ކީއްކުރަން؟ ލާރި ފޮނުވޭނެ އޭރުންނެއްނު. ބޭނުމެއް ނޫނޭ. ކިޔާބަލަ އެކައުންޓް ނަމްބަރ. މިބުނީނު ބޭނުމެއް ނޫނޭ. އޭ، ލިފްޓް އޯކޭ ވެއްޖެ. ޑްރާމާ ކުއީން. ފޮނިވެސް މީހެކޭ ދޯ. ވަރަށް ކުޅި ދައްކާލާނެ. ޕާޓީ ވަރަށް މަޖާ ދޯ. ރާކިން ނައީ ކީއްވެބާ؟ ވާހަކަ ނުދެއްކިޔަސް އެހެން ނޫނީ އޭނަ އަހަރެމެން އަންނަ ތަންތަނަށް އާދެއެއްނު. އައިރާ ކީއްވެ އޭނަ ނާންނާތީ ކަންބޮޑުވާންވީ؟ ކޮންމެ ގޮތެއްވެސް އޭނަ ފޮޓޯ އިންސްޓަގްރާމަށް ލާކަށް ނުވާނެއްނު. މީހުން އެވަރަށް އެއްޗިސް ކިޔާއިރު އޭނަ ވެސް ލަދުގަންނާނެ ދޯ. ހާދަހާ ސިމްޕަތީ ތިވަނީ. އައިރާ ހާޓް ބްރޭކް ވީތަ ރާކިން ނައިމަ؟ އެއީ ހަމްދާންއާ ބެހޭ ކަމެއް ނޫނޭ. މަ ދުށިން ތި ދެމީހުން ކުރި ދޯ ހުޅުމާލެ ބީޗުން. މަ އެ ފޮޓޯ ނެގީ. އެ؟ ހަމްދާން އެކަހަލަ ކަމެއް ކުރާކަށް ލަދެއް ނުގަނޭތަ؟ ކުށެއް ނެތް މީހެއްގެ އަބުރު ކަތިލުމަކީ އެމީހަކަށް ދެވޭނެ ވަރަށް ބޮޑު ދެރައެއް. އަދި ކުށެއް. އޭ ހަމަޖެހޭ، ހަމަޖެހޭ. ތިވަރު ވާކަށް ނުވޭ، ރުޅިމަޑުކޮށްލާ. މަ އެހެން ކުރި ކަމެއް ނޫނޭ އެއީކީ. ހަމްދާން އެނގޭ ދޯ އެ ވަރަށް ގޯސް ކަމެއްކަން. ހަމްދާން ޖެހޭނެ ރާކިންއަށް މާފަށް އެދެން. އެ އެހާވަރު ކަމެއް ނޫނޭ. ތި ރާކިންއަކީ އެއްވެސް ކަމެއް ކުރަން ކެރޭ މީހެއް ނޫން. މީހަކަށް އަނގައިން ބުނަން ކެރޭ މީހެއް ވެސް ނޫން. މަ އޭނައާ ބެހުނީއޭ ކިޔާގެން މަށަށް ވާނެ ގެއްލުމެއް ނޯންނާނެ. ވިޔަސް ވާނީ ފައިދާ. އެކަމަ އައިރާ ބޭނުމިއްޔާ އަހަރެން މާފަށް އެދިފާނަން. އަހަރެން ކަންތަކަށް އެއްބަސްވޭ. ހަމްދާންއަށް ތި ކިޔޭ އެއްޗެއް އެނގޭތަ؟ ދުވަހަކުވެސް ނުވާނެ. ރާކިން، މިއަދު ކޮލެޖަށް ވެސް ނުދަނީތަ؟ މިރޭ އެބައޮތެއްނު ކްލާސް ޕާޓީ ވެސް. މަރިއްތަ ހުރިހާ އެއްޗެއް ބަލަން ދޯ؟ ދެން ބައްޕަ ކައިރި ބުނާނީއެއް ނޫން ކްލާހަށް ނުދާ ވާހަކަ. ބުނާނަން ބައްޕަ ކައިރީ. މަރިއްތަގެ ބަސް ނާހާ ކަމަށް ވަންޏާ. ދޭ ފެންވަރައިގެން ކާން އަންނަން. މި ދަނީ އިރުކޮޅަކު. މަރިއްތަ، ބައްޕަ ކައިރި ބުނެބަ ކިޔަވަން މެލޭޝިޔާއަށް ފޮނުވައިދޭށޭ. މަރިއްތައެއް ނޫނޭ ބުނާނީ، ރާކިން ބުނެބަލަ. އޭރުން ދޯ ބައްޕަ އުފާވާނީ. ރާކިން ކިޔަވާނީ މާލޭގަ. މަންމަ ގޮތަށް ރާއްޖޭން ބޭރުގަ އުޅެން ވެއްޖިއްޔާ ބައްޕަ މަތިން ހަނދާން ނެތިދާނެ. ބައްޕަ ނާންނަމުން ގްރެޖުއޭޝަނަށް ވެސް. އެހެން ހުރިހާ ކުދިންގެ ޕޭރެންޓްސްއެއް ދެން ރާއްޖޭގަ ކިޔަވާ ހިތެއް ނުވޭ. ބައްޕަ ވަރަށް މަސައްކަތް ކުރިން އާދެވޭތޯ. އެކަމަކު ލަންކާގަ ފްލައިޓް ޑިލޭވި. ރާކިން ކިޔަވާ ނިމިގެން ބޭނުން ތާކަށް، ބޭނުން ވަޒީފާއަކަށް، ބޭނުން ގައުމަކަށް ދާންވީ. އެކަމަކު މާސްޓަރސް ހަދަން ވާނީ ރާއްޖޭގަ. ސާފުވެއްޖެ. ނަސީބެއް މި ރޮށި ޑެލިވަރީ ކުރެވޭ ކަންވެސް. މި ގެވެސް މި އިނގުނީ އެހެން ވެގެންތާ ދޯ. ރާކިން ހޯދަން މިއައީ. އަޅުގަނޑު މީ ރާކިން ކްލާސް ކުއްޖެއް. މި ފޮތް ހަވާލުކޮށްލަން ވެގެން މިއައީ. އަހަރެން ހަވާލުކޮށްފާނަން. ދެން ދޭ. އީ ކޮން ކަހަލަ މީހެއް؟ ރާކިން ހަމަ ފޮނިވެފަ ބޮޑަލި. މަ މިއަދު ދިޔައިން ރާކިން ކައިރިއަށް މާފަށް އެދެން. ހަމްދާން ސޯޝަލް މީޑިއާގަ ފޮޓޯތައް ލީ މަށާ ހެދިއެއްނު. އޭނަ މަށާ ހިތާވިޔަސް ރާކިންއަށް ކީއްކުރަންތަ ހުރިހާ ވަރެއް ބާލަނީ؟ އެރޭވެސް މަ ވެއްޓުނީ ރާކިން ކޮއްޕާލައިގެންނެއްނު. މަ ބުނީމެއްނު މަ އަރައިގެން ހުރި ފައިވާން ވަރަށް އުނދަގުލޭ. އައިރާ ހާދަ ކަޑަވެގެން ތި އުޅެނީ. އެކަމާ އަޅާ ނުލާބަލަ. އަހަރެންވެސް އެބަ ހިތަށް އަރާ މަ މި ކީއްވެ ކަޑަވަނީ؟ އަސްލު ހާދަ ތަފާތު މީހެކޭ އެއީ. އޭނަ މަ ގަސްތުގަ މަށާ ބައްދަލު ނުކުރޭ. އެކަހަލަ މީހުންގެ ވައްތަރެއް ނުވޭ. އެނގޭތަ؟ މީހަކު ބުނި އެއީ ވަރަށް މުއްސަނދި މީހެއްގެ ދަރިއެކޯ. ވެދާނެ އެހެން ވީމަ ކަމަށް ވެސް. އެނގޭނު އެކަހަލަ މީހުން ވަރަށް ފޮނިވާނެއްނު. ކިހިނެއްވީ؟ ކޮން ހިޔާލަކަށް ގެއްލިފަ؟ ބިއްލޫރި ހިޔާލީ ގަނޑުވަރެއް ނާޅައްޗޭ އަނެއްކާ. ކީއްކުރަން އަޅާ ހިޔާލީ ގަނޑުވަރެއް އަސްލު ގަނޑުވަރު އެޅެން އޮއްވާ؟ އެހެންތަ؟ އެހާ އިތުބާރެއް އެބަ. ހަނދާ ތިޔަ ދޭ ނަލަ ހަނދުވަރުތަކުން ނުނިދޭ ތިޔަ ދޭ ހިތި ސަޒާ މިއަޑުއަހާ ބުނަމޭ. ހަނދާ މި ފަޒާ އުފަލުން ދެން ފުރާ ނުފިލާނެ މި. ރާކިން ކީއްވެތަ ލަވަ ނުކިޔާ ތި އިންނަނީ؟ އެހާ ފޯނަށް ދޯ؟ މަންމަނަކާ ވާހަކަ ދެއްކިޔަސް ވާހަކަ ނުދައްކާ ނައިރާ. ރާކިންމެން ކަހަލަ މީހުން އަހަރުމެންނަކާ ވާހަކަ ނުދައްކާނެތާ ދޯ؟ ހަދާ މިތަނުން. ރާކިން، މިހާރު މަށާވެސް ރުޅީތަ؟ ކުރިން ރޭ ދިޔައިން ތިގެއަށް. މަރިއްތަ ބުނި ނިދާފައޭ އޮތީ. ރާކިން ތި ވިސްނާ ކަންތައްތަކެއް މަށާވެސް ޝެއާކޮށްލަބަލަ. އޭރުން ދޯ މަށަށްވެސް ހެލްޕެއް ވާން އެނގޭނީ. އާ، މަރިއްތަ ބުނި އެ ވާހަކަ. ދެން ކީއްވެ ފަހުން ވެސް ނުގުޅީ؟ އެއީ ހަގީގަތާ ކުރިމަތިލާން ނުކެރޭ ފިނޑިއެއް. ރާކިން. ރާކިން. ނާހީ، އަޅާ ނުލާ. އެމީހުން އުޅޭނީ އެގޮތަށް. ހިނގާ ދާން. އައިރާ ތިހެން ބުނާއިރު، އައިރާ ވެސް އުޅޭނީ ފިރިހެނަކު ބަލާލަފާނެތީވެ ނޫނީ އެކަނިވެދާނެތީވެ ބިރުން. އެކަމް އުޅޭނީ މާ ކެރޭ މީހަކަށް ވެގެން. ހަލޯ. ކޮބާތަ ނާހީ؟ މި ފައިއަށް ގުޅައިގެން ވެސް ފޯނަކަށް ނާރާ. އަމީން މިތާ ކެމްޕަސް ބޭރުގަ އެކަނި. އާ، އާދެ ލައިބްރަރީއާ ދިމާލު މިދަނީ އެދިމާލަށް އިނގޭ. އާ، އޯކޭ. ހަމްދާން ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ކުރިމަތިން ދުރަށް ދުވޭ. މަގޭ މީހަކަށް އެއްބަސްވޭ. އެ؟ ކޯއްޗެކޭ؟ މަގޭ މީހަކަށް އެއްބަސްވާށޭ، އޭރުން ދުރަށް ދާނެ. ހަމްދާން ބޭނުންހާ ކަމަކަށް އެއްބަސްވެވޭތަ؟ ބުނަން ދުރަށް ދާށޭ. އެހެންނޫނީ އަހަރެން އަޑުގަދަ ކުރާނެ. ކުރޭ. އަހަރެން ލަދެއް ނުގަންނާނެ. މިހާރު ސޯޝަލް މީޑިއާގައި ދައުރުވަނީ އައިރާއާ ރާކިންގެ ފޮޓޯ. އެންމެން ހީކުރަނީ ތީ ރާކިންގެ އަންހެނުން ކަމަށް. އެހެންވެ މިބުނަނީ ދުރަށް ދާށޭ. މި ލައިބްރަރީއެކޭ ހަމްދާން. ތާ ކޮން ފާޑަކަށްތަ ތިއުޅެނީ؟ އެހެންނޫން ނޫރު ސޯ ކައިރީގަ ބުނާނަން. ތި ހާދަ ގޮތެއް ފޮތެއް ވެސް ނެތް މީހެކޭ ދޯ؟ އެ ވާހަކަ ވެސް ދެއްކޭ. މަ ހީކުރީ ކައިތި މަންމަނެއްކަމަށް. އައިރާ ބެހުނީމަ ކައި ހާދަ ވަރެއް ވޭ ދޯ؟ ތީ ބޮޑު ފިނޑިއެއް. ހަނދާން ނުވޭނު ފިރިހެނަކަށްވެސް. އަރާ ހިނގާ. މި މައްސަލައިގެ ބާވަތުން މިކަމަކީ މި ކޮލެޖުން ނުބަލާ ދޫކޮށްލެވޭނެ ކަހަލަ މައްސަލައެއް ނޫން. އައިރާ ތި ބުނީ ހަމްދާނު ގަސްތުގަ އައިރާޔާ ރާކިންގެ ފޮޓޯ ސޯޝަލް މީޑިއާއަށް ދީ ވާހަކަ. އަދި ހަމްދާނު އެކަމާ އެއްބަސްވެ ލިޔުމަކުން ވެސް ސޮއިކޮށްފަ ދީފަ. ފޭކު އައިޑީ ހަދައިގެން މި ކޮލެޖުގެ ދެ ކުދިންގެ އަބުރު ވެއްޓޭ ގޮތަށް މަސައްކަތް ކުރުމަކީ ވަރަށް ބޮޑު ކުށެއް. ހަމްދާނު އެކަމާ އެއްބަސްވެފަ ވާތީވެ، ސަމެއް ފަހަރު ނަސޭހަތް ދީފަ ޑިސިޕްލިން ފޯމެއް ފުރާނެ. ސާރ، އަޅުގަނޑު ދެން އެކަހަލަ ކަމެއް ތަކުރާރު ނުކުރާނަން. ރާކިން، އައިރާ، ސޮރީ. ހަމްދާން އައިރާ ލައިބްރަރީން ދިމާކުރީމަ އަސްލު އައިރާ ވަރަށް ބިރުގަތް. ހަމްދާން މާފަށް އެދުނީތީ މާފްކޮށްފިން. އެކަމު މީގެ ފަހުން ހަމްދާން ރާކިންއާ ދިމާކޮށް އުނދަގޫ ނުކުރާނެ ކަމަށް އުންމީދު ކުރަން. އާ، އެންމެ ރަނގަޅު ދިޔަސް. ހަމްދާން އެހެން މަޑުކޮށް. ހަމްދާން. އެމީހުން ހަމްދާނަށް މާފު ކުރިޔަސް، މެނޭޖްމަންޓުން މި މައްސަލަ ބަލައިފިއްޔާ ހަމްދާން ކުށްވެރިވާނެ. އަދި ސަސްޕެންޑް ވެސް ކުރެވިދާނެ. އެހެންވެ ސޯ ހަމްދާނަށް ފުރުސަތެއް މި ދެނީ މިކަންކަން ރަނގަޅު ކުރަން. މިކަންތައްތައް އިސްލާހު ކުރާނެ ކަމަށް ސޯ ވަރަށް އުންމީދު ކުރަން. ދެން ކީއްވެ އެހެން ކަންތައް ކުރީ؟ އަސްލު އަހަރެން އުޅުނީ އައިރާ ވިސްނަދޭން ވެގެން. ރާކިންއަކީ އެންމެ ރަނގަޅު ޗޮއިސް ނޫންކަން ބުނެދޭން ވެގެން. ރާކިންއަކީ ގޯސް ކުއްޖެއް ނޫނޭ. އޭނަ މިހާރު މަޑުމަޑުން އެ ހުންނަނީ ގޭތެރޭގަ ކޮންމެސް ކަމެއް ވީމަ. އެއީ ކޮން ކަމެއްކަމެއް އަހަރެންނަކަށް ވެސް ނޭނގެ. އޭނަ އެ ވާހަކަ އެއްވެސް މީހަކަށް ޝެއާއެއް ވެސް ނުކުރޭ. ދެން އެހެންވެސް އޯކޭ. އެ ވާހަކަ ނުދައްކަމާ. އައިރާ ރާކިން އެއޮތް ކުރާ އިޙްތިރާމެއް ދޯ. އޭނަ ލޯބިވެވޭނެ ކަންނޭނގެ. ބައެއްފަހަރު ދެރަވެސް ވޭ އޭނަ ދޭތެރޭ ވިސްނާ. ދެން އަޅާ ނުލާބަލަ. ތިކަން ތިގޮތަށް ތި ނިމުނީވެސް ނޫރު ޓީޗަރު ރަނގަޅުވީމަ ކަންނޭނގެ. އަދި އެކަމަކު އަހަރެން އެމީހުން ކައިރިން ބަދަލު ހިފާނަން. ބަދަލު ހިފަން ކޮންކަމެއް ކުރެވޭނީ؟ މިބުނީ ނޫރު ސޯވެސް ކަންތައް މާ ބޮޑީއޭ. އަސްލު އަހަރެން އެހާ ސީރިއަސްކޮށް ކުރި ކަމެއް ނޫނޭ އެއީކީ ދޯ. މަޖަލަކަށް ވެސް ކުރަންޖެހޭ ކަންކަމާ ނުކުރަންޖެހޭ ކަންކަން ހުންނާނެ ދޯ. ތިގޮތަށް ސޯޝަލް މީޑިއާގަ ހަގީގަތް ނެތް ޕޯސްޓްތައް ޖެހީމަ އާއިލާތައް ރޫޅި އެތައް ބައެއްގެ ދިރިއުޅުން އެބަހުއްޓޭ ހަލާކުވެފަ. ދެން އެކަހަލަ ކަންތައްތައް ނުކުރާނީ ދޯ. އަހަރެމެންނަށް ރަނގަޅަށް އިންޓަނެޓް ވެސް ބޭނުން ކުރަން އިނގެއެއްނު. ޗެޓް ޖީޕީޓީ ދޯ؟ އާ، ސާމެންނަށް ނޭނގޭ ފެންވަރަށް މިހާރު އަހަރުންނަށް އެކަން ކޮށްލެވޭ ވިއްޔަ. ތެދެއް. މަންމަ ހާދަ ލަސްވީ. އާ، މިއަދު މުވައްޒަފުންގެ މީޓިންއެއް އޮތީ. ބައެއް މުވައްޒަފުން މާ ފަރުވާ ކުޑަކުރާތީވެ. ފަހަރެއްގަ މުސާރަ ވެސް ބަދަލު އަތުވެދާނެ. މަންމާ، ކީއްވެތަ ބައްޕަ އެހީ ނުވަނީ؟ ކިހިނެއް އަބަދު މިހެން ހަރަދު ހަމަޖައްސަނީ؟ މި މަހު ކޯސް ފީ ވެސް ނުދައްކާ. ކޮލެޖް އެހާ ބިޒީ. ދަރިފުޅާ، ކޮންމެ ފަހަރަކުވެސް ކޮންމެސް ގޮތެއް އޮވެއެއްނު. ދެން އެކަމާ އެހާ ދެރަ ނުވެބަލަ. މަންމަ ކީއްވެތަ ބައްޕަގެ ވާހަކަ ކިޔާ ނުދެނީ؟ އައިރާ ގާތު ބުނަމެއްނު ބައްޕަގެ ވާހަކަ ނާހާށޭ. އެއީ އައިރާގެސް ބައްޕައެއްނު. އަހަރެންގެ ބައްޕަގެ ވާހަކަ އެހެނެއްނު. އެ އަހަންނަށް އެނގެންޖެހޭ އެއްޗެއް ނޫންތަ؟ އައިރާ، ދެން ތި ވާހަކަ ނުދައްކަބަލަ. ދެން އެ ވާހަކަ ބާއްވާ. ކޮބާތަ އެއްކަލަ ފައިހާ؟ ހާދަ ދުވަހެއް ވެއްޖެ އެމަންޖެ ނުފެންނަތާ. ގުޅާލަބަލަ އެމަންޖެއަށް. މަންމަ އަނެއްކާ ވާހަކަ އޮޅުވާލަނީ ދޯ؟ މަންމަ ތިކަން ސިއްރު ކުރަންޏާ އަހަރެން ކިޔަވާކަށް ދެން ނުދާނަން. މާދަމާ ފެށިގެން ވަޒީފާއެއް ލިބޭތޯ ބަލާނީ. އައިރާ، މިހާރު ތިދަނީ ދެން މާ މައްޗަށް އިނގޭ. އައިރާ އުފަންވީއްސުރެ ފެށިގެން މަންމަ މިދަނީ ބައްޕަގެ ދައުރުވެސް އަދާކުރަމުން. ތީތަ މިއަދު މަންމައަށް ދޭންވާ ހަދިޔާއަކީ؟ ހުރިހާ ކުދިންނަކީ މަންމައާ ބައްޕަގެ ލޯބި ލިބޭނެ ކުދިންނެއް ނޫން. އައިރާ ދެން ބައްޕަގެ ވާހަކަ ނާހާތި. އައިރާ މިހާރު ތިހިރީ ބޮޑުވެފަ. ޑިގްރީއާ ހަމަޔަށް ކިޔެވިފަ. މިހާރު މަންމައާ ދިމާލަށް ބޭނުން އެއްޗެއް ތި ބުނަން ފެށީ. ދެން މާދަމާ އައިރާ ވާނީ ކިހިނެއް؟ މަންމަ އަހަންނަށް މާފް ކުރޭ. އައިރާ ދެން ދުވަހަކުވެސް ބައްޕަގެ ވާހަކައެއް ނާހާނަން. ވަރަށް ހިތްވަރު ކުރާނަން. ބުރަކޮށް މަސައްކަތްވެސް ކުރާނަން. އައިރާ، މަ ސައިކަލެއް ނަގައިފިން. ދެން ނުވާނެ އެހާ އުނދަގުލެއް ކްލާހަށް ދާކަށް. އަހަރެން އަންނާނެ މާދަން ބަލާ. ދެން މަ އެއްކޮށް ދޯ ދާނީ. އެހެންތަ؟ މިހާރު ދެކުދިން އެއްޗެއް ކައިފިންތަ؟ މަންމަ އަންނާނެ ފިހާރައަށް ގޮސްލާފަ އިނގޭ. އެއްޗެއް ކާލަން އުޅޭ. އައިރާ، މަންމަ އެހާ ވަރަށް ޕްރެޝަރ ނުކޮށްބަ. ކުރިންވެސް ނުކިޔާދެނީ ކޮންމެސް ކަމެއް ވީމައެއްނު. އެކަމު އަހަރެންވެސް އެނގެން ބޭނުންވާނެ އަހަރެންގެ ބައްޕަޔަކީ ކާކުކަން. މަންމަ ކައިރި އަހައިގެން ވެސް ބުނާކަށް ނޫޅޭ. އެވާހަކަ އެއްވެސް ވަރަކަށް ދައްކަނީއެއް ނޫން. ދެން އެކަމާ ނުވިސްނާ. އޯކޭ ވާނެ. ރާކިން އެބަ އުޅޭތަ؟ ރާކިން ކްލާސް ކުއްޖެއް މީ. ރާކިން ކްލާސް ކުއްޖެކޯ. އެހެންތަ؟ ބުނޭ ވަންނާށޭ. ވަދެ. މާހީތަ؟ އެހެން ކުއްޖެއްގެ އިންތިޒާރުގަތަ؟ ނޫން. ބޭރަށް ދާން އުޅެނިކޮށް ތިއައީ. ކިހިނެއްވީ؟ ދެން ތިބުނީ އަހަރެން ދާށޭތަ؟ އެހެނެއް ނުބުނަމެއްނު. ހިނގާ ތިރިއަށް ކޮފީއެއް ބޯލަން ދާން. މިތަން ކިހިނެއްވީ؟ ރާކިން. ރާކިންއަށް ކިހިނެއް ވެފަތަ ތި ހުންނަނީ؟ އަހަރެން ކިހާ ވަރަކަށް މި މަސައްކަތް ކުރަނީ ރާކިންގެ ރައްޓެއްސަކަށް ވެވޭތޯ؟ ނާހީ ތީ މަގޭ ރައްޓެއްސެއް ނޫންތަ؟ އެހެންވެގެން މިބުނީ ހިނގާ އަހަރެން ބޭރަށް ގޮސް ކޮފީއެއް ބޯލަން. ބީޗަށް ދޯ ދާނީ؟ ހަމްދާނުއާ ދިމާވި. އޭނަ ހުރީ ވަރަށް ކަޑަވެފަ. ބުނި މަޖަލަކަށް ކުރި ކަމެކޯ އެއީ. ދެން އަޅާނުލާ. އެމީހުންނަށް ހީވާ ކަހަލަ އެމީހުންނަށް އެކަންޏޭ ކަންކަން ކުރެވޭނެ. އައިރާ ގޮވަންވީތަ؟ އޮހޮ، ބަހައްޓާ. ނާހީއާއެކު މިއިން ކޮފީއަކަށް އެރިޔަސް ކްލާސް އެންމެންނަކާ އެއްކޮށް ނޭރޭނެ. އައިރާއަކީ ކްލާސް އެންމެންނެއް ނޫނެއްނު. އެހެން ނޫނަސް އައިރާއަކީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް. އަމިއްލަ މަސައްކަތުން ހޯދާ ލާރި ކޯސް ފީވެސް ދައްކަނީ. ކާކުތަ ހިތްވަރުގަދަ ނޫނީ؟ އައިރާ، ކޮންތާކަށް ތި ދަނީ؟ އަރާ ހަމަ ދާދިފާނެ. އޯ ނޯ، އޯކޭ ވާނެ. މިދަނީ މި ރޮށިކޮޅު ފިހާރައަށް ލާން ދާން. މިވަރުންވެސް މާ ދުރެއް ނޫނޭ. އައިރާ އަހަންނަށް މާފު ނުކުރަނީ ދޯ؟ ދެރަ ދެން. އެހެނެއް ނޫން ހަމްދާން. އަހަރެންގެ ހިތް ހަމަ ވަރަށް ސާފު. އަދި ތި ސައިކަލަށް އެރިދާނެތާ ދޯ؟ އައިރާ މިހާރުވެސް އުޅެނީ ރޮށި ޑެލިވަރީ ކުރުމުގަ. ހިނގާފަ އުޅޭ ކުއްޖަކަށް ހާދަ ވަގުތެކޭ އެއީ. އެހެންވިއްޔާ ނާހީވެސް ރޮށި ފިހަން ވަރަންވީނު. މަށަކަށް ނުވާނެ. ކިޔެވުމުން ކިހިނެއް އެކަން ކުރާނީ؟ ހަމްދާން އައިރާ ދެކެ ހާދަ ލޯތްބެކޭ އެވަނީ. ކިހިނެއްވީ؟ ހަމްދާނު އައިރާޔާ ނުގުޅެނީތަ؟ ސާ ދެކުނެއް ރޭގަ ހުޅުމާލޭ ބީޗުން މި ކުލާސް ދެ ކުއްޖަކު. ހިތަށް އެރި ކީއްވެބާ އެހާ ލަސްގަޑިއެއްގަ މި ކުރަނީ ދޯ؟ އެ ކޮން ބައެއް އުޅެނީ އެހާ ލަސްވަންދެން؟ ދެން އެ ބަޔަކަށް އެނގޭނެތާ ދޯ އެ ކޮން ބައެއްކަން. އަޅުގަނޑާ ރާކިން ބީޗަށް ދިޔުމަކީ ކުށެއްތަ؟ އެހެންވެ ދެން ސޯ ވެސް ކުށްވެރިވާނެ. ސޯ ކާކު ގޮވަން ބީޗަށް ދަނީ؟ ދެން އެ ވާހަކަ ބާއްވާ. ކޮބާ މިހާރު ޕްރެޒެންޓޭޝަންތައް ނިމިއްޖެތަ؟ ދެން އެކަންތައް ކުރިއަށް ގެންދޭ އިނގޭ. ސޯ ދަނީ. ރާކިން. އަހަރެން އެހެން ބުނީމަ ރުޅިއައިސްފަތަ ތި؟ ނޯ. ތީ ރުޅިއަންނަންވީ. އެ ރުޅިއަންނަން ޖެހޭ ކަމެއް ނޫނޭ. އަހަރުމެން ދިޔަ ސިއްރަކުންވެސް ނޫނޭ. އަހަރެންވެސް ގޮވައިލަދީބަލަ ދޯ. އައިރާ، މަ ބޭނުމެއް ނޫން ތި ކޮފީތަކަށް ދާކަށް. ނާ ހިނގާ ގެ ވައްޓާލަން. ނާހިލް ދެމީހުން ކޮފީގަ ހުއްޓާ އަހަރެންވެސް ދެކުނު. އެއީ އެހާ ބޮޑު ކަމެއްތަ؟ ސައިއެއް ހާދަ ބޮޑު ކަމަކަށޭ ތިމަންނަ ކޮފީއަށް ދިޔައީއޭ ކިޔާފަ. ރާކިންއާ ކޮފީއަށް ދަނީ ބޮޑު ގެޔަށް. އޮހޮ. އެއްވެސް ކަމެއް. ކޮމާ އައިރާ ތިހިރަ ވާ ގޮތެއްތޯ؟ ހަމަގައިމުވެސް އައިރާ ވަރަށް އުނދަގޫވެއްޖެ ދެމީހުން ކޮފީއަށް ދިޔަ. ތެދަށް ބުނަން. މަ ރާކިންއާއެކު ކިތަންމެ ކޮފީއަށް ދާހިތްވިޔަސް، ކޮފީއެކޭ ކުރަން އޭނަ މަ ހުންނަ ތާކަށްވެސް ނާންނާނެ. މަ އޭނައާ ދިމާލަށް ބަލާލާ ރަބަތިން ލޯ އަޅައިގެން. މަށެއް ނޫޅެން ނާހީ އުޅޭހެން މޮޔައެއް ފަހަތުން އުޅޭކަށް. ތިކަންވެސް ބަލަން މިހުރީ. ގަދަ. މި ވައްތަރު ދޯ ރަނގަޅުވާނެ. އެކްސްކިއުޒް. ދައްތަ ވޮލެޓްތޯ؟ އާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ކޮންތާކު މީތި ހޯދީ؟ މި ދިމާލަށް ވެއްޓިފަ. އޯ، ތެންކް ޔޫ އިނގޭ. ހަމްދާން. މަންމަ މީ އައިރާ ކްލާސް ކުއްޖެއް. އޯ، އެހެންދޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ތިކަހަލަ ކުއްޖެއް މި ޒަމާނުގަ މަދުވާނެ ހަމަ. އެވަރު ކަމެއް ނޫނޭ. އައިރާ ކްލާހުގަ ބާއްވާ ދިޔަ ފޮތްވެސް އެބައިން އިނގޭ. ކޮން ފޮތެއް؟ ނޭނގުނު ދޯ ފޮތެއް ގެއްލުނު ކަންވެސް. އެ ތެދެއް އައިރާ. ދެން ހަމްދާން އެ ފޮތް ގެނެސްދޭންވީނު ގެޔަށް. މައްސަލައެއް ނެތް. ދެން ދަނީ އިނގޭ. ފޮތެއްވެސް ނެތް ދޯ. ނާއިލް ގެ ވައްޓާލުން. މިއަދު ކްލާސް ނިމުނުއިރު ސަރ ޕްރެޒެންޓޭޝަން މެއިލްކޮށްފަ ނެތީ ހަމައެކަނި އައިރާ. ދެން ޕްރެޒެންޓޭޝަން ހަވާލުކުރި ހުރިހާ ކުދިންނަށް ވެސް ސަރ ޓްރީޓެއް ދޭން މިއުޅެނީ. އެކަމަކު އައިރާ ވެސް ޗާންސެއް އެބައޮތް. ސަރ ކުރާ ސުވާލަށް ޖަވާބު ދޭން. ޖަވާބު ނުބައިވެއްޖެޔަސް ލިބޭނެތަ؟ ދެން މަޑުކޮށްބަ. ސުވާލު އަޑުއަހާ. ސުވާލަކީ، ދުނިޔެއަށް އެންމެ ކުރިން އައީ ކުކުޅުތަ ނޫނީ ބިސްތަ؟ ބިސް. ތީ ސުވާލެއް ވެސް ނޫން. މަޑުކޮށްބަލަ. މި ސުވާލަކީ ދެބަސްވުން އުފެދޭ، ކޮންމެ ޖަވާބެއް ދިނަސް ރަނގަޅުވާނެ ސުވާލެއް. އެހެން ހުރިހާ ކުދިންނަށް ޓްރީޓް ލިބޭނެ. އެއްވެސް ކުއްޖެއް ބާކީއެއް ނޫން. ސަރ ގޮސްލާން. ކީއްވެ ސަބްމިޓް ނުކުރެވުނީ؟ ވަރަށް ބިޒީކޮށް ދިޔައީ. ދެން ރޭގަ ވަރަށް ލަސްވަންދެން ހޭލާ އިނދެގެން ވެސް ޕްރެޒެންޓޭޝަން ހެދިން. ފަހުން ޕްރޫފް ރީޑް ކޮށްލާފަ ސަބްމިޓް ކޮށްލާނަން. އައިރާ. ހަމްދާންއަކީ ރަނގަޅު މީހެއް ނޫން. ދެން ރާކިންއަކީ ރަނގަޅު މީހެއްތަ؟ މީހުންނަކާ ވާހަކަ ދައްކަނީކީއެއް ނޫން، އަބަދު ރުޅިއައިސް މޫނު ހަދާފަ ބޮޑާވެފަ. މަގޭ ވާހަކަ ބާއްވަބަލަ. އެކަމު ހަމްދާނަކީ ރަނގަޅު މީހެއް ނޫނޭ. ދެން ރާކިން ތިހާ ކަންބޮޑުވަނީ ކީއްވެ؟ އަނެއްކާވެސް އައިރާއަށް ގެއްލުމެއް ލިބިދާނެތީ. ރާކިން ބަލާބަލަ އައިރާ ދޭތެރޭ ނުވިސްނާ ނާހިޔާ ދޭތެރޭ ވިސްނޭތޯ. ޖެލަސްވީތަ؟ ރާކިން އެއްނު ތި ޖެލަސް ވަނީ ހަމްދާން ދެކެ. އޭނަ ޖައްސަނީ ހުސް ގޭމެއް. ހަމަ މޮޅެތި ގޭމު އެ ޖައްސަނީ. ގަބޫލު ކޮށްބަލަ. ނޫނީ ފަހުން ދެރަވާން ޖެހިދާނެ. ރާކިންއަށް ކީއްހޭ އޭނަ ގޭމު ޖެއްސިޔަސް؟ މިސާލަކަށް ހަމްދާން އައިރާއަށް ލަނޑެއް ދިނިއްޔޯ، ނޫނީ ބޭޒާރު ކޮށްލިއްޔޯ، ކޮންމެސް ކަމެއް ކުރިއްޔޯ. އެއީކީ ރާކިން ބަލަންޖެހޭ ކަންތައްތަކެއް ނޫނޭ. ރާކިން ބަލާބަލަ ނާހިޔާ ދޭތެރޭ ވިސްނޭތޯ. އައިރާ ދޭތެރޭ ވިސްނާކަށް ރާކިންއެއް ނުޖެހޭނެ. އޭނަ ގޮވައިގެން ކޮފީތަކަށް ވެސް ދެވޭނީ ރާކިންއަށް.